కొండలో లావాని కిందకి పిలవకో. నీడై తిరుగుతుంటాడు, కనిపించడు. నాదే తప్పు కనిపిస్తుంది. నేను ప్రేమించకుండా ఉండాల్సిందన్నా. ప్రేమించి పెళ్లి చేసుకోవడమే నేను చేసిన పెద్ద తప్పు. ఆ పెళ్లి విషయం నేను నీతోనే చెప్పుంటే నా కోసం ఒక అద్భుతమైన వ్యక్తిని, రాజకుమారుడు లాంటి వ్యక్తిని తీసుకొచ్చి పెళ్లి చేసేవాడివి కదా. నువ్వు కూడా నాకు తోడుగా ఉండుండేవాడివి. నాకే సమస్యలు వచ్చినా నువ్వే సాల్వ్ చేసేవాడివి. కానీ అలా జరగలేదు. నేను చేసిన తప్పుకి నేను పోగొట్టుకున్నాను. ఇప్పుడు నాకు తోడుగా కనీసం నా బిడ్డ కూడా లేదు. అందరినీ పోగొట్టుకున్నాను. ఒంటరిగా మిగిలిపోయాను. నా బాధ పంచుకోవడానికి, నాతో మాట్లాడడానికి కూడా ఎవ్వరూ లేరు. అమ్మా, ఎందుకమ్మా అలా మాట్లాడుతున్నావు? నీకు నేనున్నాను కదా.